식사 중 기침했다고. 장애인 폭행한 시설 종사자 고작 집행유예? 야, 이거 진짜 인간이라면 할 수 없는 짓 아니냐? 충남 아산의 한 장애인 쉼터 팀장이었는데 입소자들을 진짜 악마처럼 학대했대. 가장 충격적인 건 뭔지 알아? 식사하다가 기침했다는 이유로 무차별 폭행을 했대. 이불 밖으로 던지고 머리채를 잡고 흔들었다고. 말 그대로 폭행이야. 피해자는 제대로 말도 못하는 장애인이었어. 용변을 실수했다는 이유로 1시간 동안 화장실에 가두고 다른 장애인들에게는 소리 지르고 모욕을 줘서 정서적 학대까지 했대. 직무상 학대 신고 의무가 있는 사람이 이런 끔찍한 짓을 저지른 거야. 힘없는 약자를 이렇게 함부로 대한 인간에게 과연 자격이 있을까? 그런데 더 화나는 건 법원의 판결이야. 이런 파렴치한 학대를 저지른 가해자가 고작 징역 8개월에 집행유예 2년을 선고받았대. 사회봉사 20시간에 취업 제한 3년이 추가됐지만 식사 중 기침했다고 사람을 때려 죽이려 한 것이랑 뭐가 다르냐고. 물론 피해자 일부와 합의했다고는 하지만 다른 피해자들은 아직 용서하지 않았어. 이게 과연 정의로운 처벌이라고 할 수 있을까? 우리 사회의 가장 약한 사람들이 보호받아야 할 곳에서 오히려 상처받고 있었다는 이 사실. 너무 슬프고 화가 나. 너희들은 이 판결이 합당하다고 생각해? 장애인 시설. 학대에 대한 처벌을 더 강화해야 한다고 생각해? 우리 사회가 약자를 보호하기 위해 무엇을 해야 할지 이 비극에 대한 너희의 분노와 생각을 댓글로 남겨줘.